ครับ สวัสดีเอฟซีทุกคนนะคะเนาะ ผู้เข้ามาชมทั่วโลกครับ มื้อนี้เป็นวันอังคารครับผม วันอังคารที่ 13 ครับ กันยายน พ.ศ. 2565 ครับ พาพี่น้องเก็บเห็ดปวกครับพี่น้อง พี่น้องเบิ่งทีละพี่น้อง เห็ดปวก เห็ดปวกคัก เห็ดปวกแน่พี่น้อง โอ้ย แบบหมู่ใหญ่อีหลีอีหลอนี่พี่น้อง แม่นเบิดครับพี่น้อง เบิ่ง มันหันบานพี่น้อง แต่กะบานใหม่ๆเลยพี่น้อง พี่หมู่สิพาพี่น้องย่างมาเบิ่งกันอีกแล้วครับเด้อ แม่นเบิดพี่น้อง มีแต่เห็ดปวก เห็ดปวกคัก เห็ดปวกแน่พี่น้องเอ้ย โอ้ย แม่นเบิด แม่นเบิดพุ้นน่ะ พี่น้อง เบิ่งทางพี้อีก เบิ่งอีก เบิ่งอีกครับ เบิ่งอีก อุ้ย เกิดคักเกิดแน่พี่น้องเอ้ย มันบาน บ่เป็นหยังครับ มันก็บานครับพี่น้อง ผมมาเมื่อวานนี้สีงามๆพี่น้องเอ้ย แม่นเบิดพี้ ขอบคุณครับ ขอบคุณครับ เอ้ย ผมบ่ได้เอาขาตั้งกล้องมาเนาะพี่น้องเนาะ ผมย่างลงมาเบิ่งอันซื่อๆ แล้วถือกะต่ากับมีดมาพี่น้อง เดี๋ยวนี้ผมได้เต็มต่าเลยพี่น้อง เต็มต่าน้อยแล้ว นะครับ เดี๋ยวนี้ผมได้เต็มต่าแล้วครับนี่ ไปเก็บกันครับพี่น้อง เอ้า บ่ได้กินไหมพี่น้อง เพิ่นบานแล้ว ผมสิเก็บให้เบิ่งไปคร่าวๆเนาะพี่น้องเนาะ เพราะว่าผมบ่ได้เอาขาตั้งกล้องมา ค่อนข้างลำบากครับพี่น้อง เสียดายเด้พี่น้อง แต่บานครับ กล้องกับมือเอาไปนำกันนะพี่น้อง กับมือเก็บ แต่ว่ามาพ้อเมื่อวานนี้กำลังงามครับพี่น้อง อันนี้เพิ่นเอิ้นเห็ดปวกขอรอเนาะพี่น้องเนาะ ครับ ผู้ใดเฮ็ดก่อนขอรออยู่นี่กำลังขึ้นครับ กำลังถอกงาม เก็บมือเดียวครับพี่น้อง เก็บมือเดียว กะสิสั่นแน่เลยพี่น้องเด้อ แต่ผมโทรบอกพ่อเอากะต่าลงมาอีกแล้วล่ะครับ นี่หัวไฮ่ปลายนาผมเองครับพี่น้อง อุ้ย หมู่ใหญ่แฮงพี่น้องเอ้ย สิได้จักต่าสองต่าพุ้นเดียว ให้มันจุ่มนี่ โอ้ย บ่ต้องเว้าถึงพี่น้อง ขนาดลงมาแต่น้อ โทรบอกพ่อได้คราวหนึ่งแล้วครับ นี่พี่น้อง คือบ่ขึ้น ผมกีบไว้แล้วเนาะครับ เพราะว่าผมถือกล้องมือเดียว ต้องกีบไว้ครับ ผมสิถ่ายให้พี่น้องเบิ่งไปคร่าวๆ ซะก่อนเนาะครับเนาะ เพราะว่าก็เห็ดกับสภาพเดียวกันนี่ครับพี่น้อง บานๆ ครับ นี่ครับพี่น้อง ยังอีกหลายครับพุ้น งามเลยพี่น้อง กล้องอาจสิสั่นแหน่เด้อครับเด้อ ต้องขอโทษขออภัยนำพี่น้องนำครับ ผู้ใดเบิ่งว่าตาลงตาลายว่าซั่น ขอโทษหลายๆ ครับ เพราะว่าบ่ได้เอาขาตั้งกล้องมาอีหลีพี่น้อง ผมตั้งลงมาท่งซื่อๆ แต่ผมก็ถือกระต่ายไปนำก่อนหน้า ผมก็เลยว่าจังซี่ กับมีดผมว่า หาได้ปลาตองไปตงปลาครับพี่น้อง ตงปลานำท่อนะครับ น้ำที่ต้นลงห้วย โชคดีพี่น้อง มาพ้อเห็ดปวกนี่วะ หมานหลายเลยพี่น้อง มื้อนี้หมานแฮง กู้ปีมีแต่เขาเจ้าเก็บนะพี่น้อง ผมหาบ่ทันจักเทื่อ ปีนี้เพิ่นให้เก็บแล้วครับ ให้เก็บนำหมู่เพิ่นแล้ว หัวหน้าเจ้าของก็ได้ เอ้ย พี่น้องเอ้ย จูมมันครับพี่น้อง เห็นบ่ พู้น พี่น้อง แม่นเบิด ผมมีแต่เห็ดขาวๆ แนมไปแม่นเบิดครับพี่น้อง เดี๋ยวผมซูมให้เบิ่ง นะครับ มีแต่เห็ดพี่น้อง ครับพี่น้อง เรามาสรุปเห็ดกันครับบาดนี้ นี่ ถือไปโลดแม่ นี่ครับ กระตาหนึ่ง นี่กระตาหนึ่งครับพี่น้อง ถ่ายทำให้เบิ่งพอคร่าวๆ นะครับเนาะ ถ้ามักคลิปนี้ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อพี่น้องเด้อ เพื่อจะบ่พลาดคลิปต่อไปครับ สำหรับมื้อนี้ฝากไว้เพียงแค่นี้ครับพี่น้อง หมานคักเลยมื้อนี้ กล่าวคำว่าสวัสดีครับ